Σα 1895 τη χρονίας σοχωρίον έτησα σι γιαμπούρτερες το Μουτερλίκ έτον ένας βουκελάς στη χωρή πέλεγανα τον Μεχμέτ Αμντουλάχ Όγλους. Ένας αχουλούς και αμούλτς γέρος πεπίνεν το Χασάπ. Κάθαν χρόνων εγύριζε στα γειτονικά χωρία της Άντας, Κρομή, Ήμερας, Λερή και δίνεν σε μετέρτς καβουρμαλούκια, κρέατα καλά και ασακαμπόσα μήνας ύστερα έρχοτουν και επέναν τα λατσάκια άμοντε στείλαν στο σπίτι του η ξενιτιάρ παράδας. Ο Μεχμέτς είσεν έναν γιον Σουλεϊμάν Εφένδιν 23 χρονών και εξέρωμεν πως τη ζεγκινίων τα παιδεία είναι λαλασάρκα, πεμπέντια και με τον αευρίκνεα σικυρούδεσα του όλα χαζούρια και έτοιμα και ξέρνε πως έβγαινε το ψωμίν, τρώγνε, πίνε και εξοδεύνε αβέρτα τη κυρούα των τοβίων. Το τσετίνεν πως όλια σουμά εσεβδαλεύκουσαν και τη χώρα στα κορίτσια και επήραζαν αυτά. Κορτσόπον έμορφον, με τίνος είσαι να έρχομαι και ψαλαφώσε. Και για τα βούτα, τα μουρταλούγα του πολλά φοράς εστεναχώρευαν και τη γονέισα του και έδιναν πολλά παράδας και σα μουχακεμέδες και σα αζάδας για να μπουρταρεύνε τον αμούσλα του. Τέρεν κι άλλο μη πειράζει τα ξένα τα κορίτσια, θα βρήκω κανέναν μπελιάν με τεσέντονε τεψίζ. Εκείνο το χρόνο στο το πλάιμον τα λατσακίων του Μεχμέτ σισάνταν έρθεν ο Σουλεϊμάν ο Γιώσατ παιδέ και να τον οτετέσατ καλά δε Αρμενίας πως να φέρκεται σα χωρία. Σουλεϊμάν τσικάριν θα πας σισάντα να πέρσει τα λατσάικα το χρωστούνεν να μη τερείς κανέναν κουτσί να πες σωμάτια, να μη λες κανέναν έισα σωμάτια σα πάνω φρύδια, τα λόγιας να είναι μετρεμένα, με το να είναι οι Ρωμαίοι να μουσλίδες και έχνε και σιλάχα για την τιμήνα του και το θάνατον και τα μουχακεμέδας και τη φυλακή γνωρίζνε. Άτα είπε να τον ο Κίρτσατ και έστειλε να τον. Οι πόντιοι λέγνε έναν λόγον πως εκεί που φογάται κανένας εκεί και πλερούται και ο σκύλων ντομαθάν και απομαθάν και ο Σουλεϊμάν Εφέντης εξέβαινα σικυρούα τα αδερμενίας. Άμον το έφτασεν σισάνταν και είδεν τη γυναίξ και την υφάδες, άμον και παρέσα τα μπόια του και τα πρόσωπά του ρούδια, όλουσα τεταρά εσωτσίλεμανατ και εφάρεσεν συνέτησαν έτον μήνας καλομηνάς και 15 κορίτσια ασοχωρίων πιστοφάντων άμον περδίκας εξίαν άπες σαλιβάδια που έσαν λογές τη λογές τσιτσάκια και θέριζαν χορτάρια για την αναφαγάν του ζούατουν. Ο Μουρτάρτς και επίσης σοβρακοζόνατ Σουλεϊμάν άμον το είδενατς εθολόθεν ονούσατ και του κυρούα τα δερμενίας έπιαν στον αέραν. Είδεν σουμάς έναν ορμόσιλον, έναν έμορφον κορίτς, ζομερέσαν και γαλαμοποελούσαν, μανασέσαν να θερίζ και άμον κάτα εσούμωσε να την και έδειξε να την έναν μεντσίτ και είπε να την μουρτάρκα λόγια. Ήσαν δετ ψαθήρια κοιμυράζνε οντασολόγωσεν για την τιμήν και το κορίτσι εκείνο εθαρής ασλάν παρτσιασίνε έντον και φουρλάψε να πάνατ. Ο λίγατρός, πολλατρός έκρουνε να τον.
Συν βοήθειά νατς έτρεξαν και τα άλλα τα κορίτσια, γιατί αμογαλαγούζενα απάσο ψηλόν το χωράφ έστεκεν και τέρδεν η κύρα Δέσποινα του Σκουντούρ, και άμον το είδεν το κοιτίστη Τούρκονος εκούηξεν. «Τρεχάτε κορίτσια, χοβλαέψτε να πάσον πρόστιχον των Τούρκων». Τα άλλα τα κορίτσια επρόφτασαν, έρουξαν απάνατ και ξυλοφόρτωσαν να τον, σίτε έλεγαν είναι στην άλλεν «Ντος, ντος, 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 ντος». Η Δέσποινα ετέρεσεν θα πιτερεύνα τον ακεκά και θα μουρταρίγεται το χωριόν, εκούηξεν «Στά, στά». «Τεμέκ, σταθέστεν, σταθέστεν, κανείτε το εντόκετέατον», και έτρεξεν έπαιρε να τον ασασέρια του και εδέβασε να τον κλάν. Όντας έρθεν στο χωρίο να το Σουλεϊμάν και ερώτησαν να τον για τα γεράδας και τα τσουρμονίρματα τη προσωπία, είπεν όλαν Σουλεϊμάν δεν πάθαν τα κατσίες. «Όχ, σαν τανιν στά, ολμάζαγι την ντος, άτα μην ανασυνήν σικέρτη». «Τεμέκ, της άντας το στά αγκέτον, τον ντος, τα θρόπτη μάναν θα εγάμνεν». Απα τότε έπαιρνεν ο λόγος αβούτος.